โอ้ เป็นร้อย โอ้ เป็นร้อย เป็นร้อย โอ้ ปลาขาว โอ้ แน่นอนเลยว่ะ วิงก็บ่ได้ใหญ่เลย น้ำกว้างๆ วิงนิดหน่อยก็ตักได้อยู่นะ นิดๆ หากินแบบวิถีชาวบ้าน น้ำขึ้น ปลามันก็มา นี่ ตักไปซื่อๆ เนี่ย ตักไปเรื่อยๆ นะ มันก็แล่นเข้ามาวิงใหญ่เพิ่นน่ะ เคยได้ตัวใหญ่บ่ฮึ นี่ครับ ปลาหยังส่วนมาก ปลาบึกครับ ปลาบึก โอ้ ติดเสยแล้ววะติ โอ้ คันลอยน้ำบ่เป็นอย่าไปเล่นเด้อ น้ำแฮงแท้เด้พุ้นน่ะ มันสิไปลงเขื่อนอุบลรัตน์พุ้นเด้เนี่ย เส้นเนี่ย เข้าแล้ว งัดเข้าแล้ว โอ้ ได้อีหลีเว้ย สองตัว โอ้ย พี่บาได้กบเขาเจ้าว่า พี่บาได้กบเนี่ย เลี้ยงเมียหีตรงอยู่จังซี่ รีบ โอ้ โอ้ หากินหมานปานนี้ เมียคือหนีจากวะ เข้าท่า เข้าท่า ผู้ใดคนโง่ หากินนำคนโง่ผู้นั้นล่ะ เขามักอะ ผู้สาวซุมื้อนี้ โอ้ คันน้ำขึ้นคักกว่านี้ มันก็สิมาคักติ โอ้ เอาไปเอามาก็ได้อีหลีเนาะ ตัวงามอยู่เด้เนาะ โอ้ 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 บาทสอง โอ้ ยามมันมา มันก็มาเทื่อละหลายเนาะ น้ำขึ้นมาก็เอาขึ้นมาบ่ได้แล้ว คือจั่งพ่อใหญ่แหวนนี่แหละ โอ้ พ่อใหญ่แหวนเฮ็ดดีหลาย ได้ตักตั้งแต่บาทแรก โอ้ โอ้ มาแล้ว อู้ จักตัวน่ะ สาม สี่ ปลา โอ้ แน่นอน แน่นอน แบบนี้ล่ะ มันคักอะ สี่ตัวเด้อ โอ้ ปลาขาว ปลาขาว โอ้ เขาเจ้าตักเอาเนาะ เขาเจ้าเอิ้นปลาขาวหยังเนี่ย ปลาขาวหัวแข็งติ ฮะ ปลาขาวสร้อย ปลาสร้อย ปลาขาวสร้อยนี่นะว่าติ นี่ เขาเจ้าก็ตักไปตามน้ำไหล มันก็มาติดเนาะ เป็นไดแม่จ้า ได้จับบ่ล่ะ ตักหลายเทื่อมันก็ได้อยู่ซะ โอ้ เป็นร้อย โอ้ เป็นร้อย เป็นร้อย โอ้ โอ้ มันได้มาเนาะ โอ้ ประมาณ 10 เกือบพอ 20 โอ้ อันข้างเทิงมันสิตกลงแล้วนะ โอ้ บัดมันสิมา โอ้ เข้าท่าเลยว่ะ แนวน้ำขุ่นมันก็สิบ่เห็นนะ คนก็บ่เห็นปลา ปลาก็บ่เห็นคน สิมาตามกระเยิมมันนั่นแหละ ตักไปเรื่อยๆ แต่ละมื้อแต่ละเว็นน่ะ ตักดุมันก็ได้เด้ เขาเจ้าก็ตักเดาไปจั่งซี้ละ แต่มันก็มาเข้าเอง โอ้ ได้ตัวหนึ่ง ตัวหนึ่ง โอ้ สองตัว ว่ามันตัวหนึ่ง สองตัว แม่นบ่ โอ้ ตัวหนึ่ง อันนั้นบ่แม่น ตักไปตักมา ตักจนได้เนาะ น้ำมาปลามันก็ขึ้น ยามบ่อึดนะ บ่อึดบ่อยาก ยามมันอึดนะมันพันอยากอยู่ สิ่งใดก็ซ่างที่มัน คำว่าบ่อึดเนี่ย มันตั้งบ่อยาก มันหลายโพดนะ คันมันหายากแล้วมันอิหยังมันก็มีค่า บาดนี้ละ เป็น 10 โอ้ ตัวหนึ่ง ไคอยู่ ไคอยู่ ตัวหนึ่ง เออ ตัวงามเถอะเนาะ โอ้ เลี้ยงเมียหีตรงอยู่ เมียคือปลาวะ โอ้ ฝั่งทางพุ้นเขาเจ้าก็ตักปลาคือกันเนาะ ฝั่งทาง ปลาโลละ 100 โลละ 500 เด้ ปลาอิหยังอะ ปลาสร้อยทองอะ ปลาสร้อยทองบ่ติ โลละ 500 โลละ 500 เด้ โอ้ คือแพงบ่ มันแซ่บติ หรือจั่งใด โอ้ มันได้สองตัว โอ้ จนได้เนาะ นี่แหละคำว่าตักเทื่อแรกนี่ เทื่อสองบ่ทันได้ก็อย่าฟ้าวท้อ เขาเจ้าว่า ต้องตักไปเรื่อยนะ เขาเจ้าฮู้จักเนาะ คันจั่งแม่นพวกเฮาบ่ฮู้จักเนี่ย ตักสองสามบาดบ่ได้เนี่ย โอ้ย เซา เซา จั่งซี้นะ แต่เขาเจ้าฮู้จัก เขาเจ้าก็ตักไปเรื่อยๆ อยู่ จั่งใดมันก็ได้ เขาเจ้าว่า ยิ่งหลายคนยิ่งม่วนเนาะ โอ้ โอ้ เขาเจ้าก็ตักคือกันเลย หรือว่ายกสะดุ้งทางนั้น ฮะ วิงว่าติ โอ้ โอ้ บ่คือกันติ โอ้ ปลาโลละ 500 ว่าติ ทางนั้นน่ะ ปลานี่โลเท่าไหร่เนี่ย โลละ 10 บาท มาไกลกันแท้บัดเนี่ย คนละทีบเลย โอ้ ปลาซุมนี้โลละ 10 บาท ทางนั้นโลละ 500 ปลาอีหยังก่อน โลละ 500 นี่ ซื้อมา ปลาสบทอง ปลาอีดว่าติ เอ๊ะ ท่านได้จักตัวไปอันปลาอีดอยู่เนี่ย อยากเห็นนะมันเป็นจั่งใด โอ้ ปลาอีดว่าติ โอ้ โลละ 500 คันแม่นตักได้จั่งซี้เนี่ย มื้อหนึ่งเนี่ย โอ้ย ออกรถเลยคันหนึ่ง โอ้ แต่ฝั่งทางพุ้นเขาเจ้าอัน เอาปลาโลละ 500 พุ้นนะ ฝั่งทางพุ้น อยู่พุ้นนะ โลละ 500 พุ้นนะ แต่ทางนี้โลละ 10 บาท โอ้ โลละ 10 บาทกับโลละ 500 นี่ใกล้กันอยู่เด้ เขาเจ้าได้ โอ้ เขาเจ้าได้มาแผ่พี่เนาะ โอ้ อันนี้ได้ตอนเช้าติเนี่ย นี่ได้ตอนเช้า ปลาบ่ทันขึ้นแม่นบ่ได้ซ้ำเนี่ย แม่น นี่ขนาดปลาบ่ทันขึ้นเด้เนี่ย คันปลาขึ้นนี่เฮ็ดจั่งใด นี่ได้ถุงปุ๋ย โอ้ ถุงปุ๋ยนี่ก็แม่นติ ปลาโถ โอ้ย ได้หลายตันลัก คือสิว่าติเนาะ โอ้ นี่บ่ เขาเจ้าว่า 500 600 โลนี่บ่ต้องคิดยากพุ้นนะ ได้พุ้นนะ แม่นอีหลีนะ แม่นอยู่ทางใต้ แต่ว่าทางเฮานี่มันได้ส่ำนี้ว่าได้หลายเลย โอ้ มันบ่มีปลาทางเฮาน่ะ อันนี้ตอนเช้ามาฮอดเที่ยงนี่ว่าตินี่ โอ้ โอ้ มันเป็นตาเบิ่งเด้อเนาะ ได้แต่ละเทื่อเนี่ย ยังโอเคอยู่ ได้เทื่อละโตสองโตไป ยกขึ้นเบิ่งดูมาด โอ้ ได้หลายด้วย นี่ เผลอแป๊บเดียวได้หลายแล้ว โอ้ มาเป็นบาดเนาะ